ขอบคุณรางวัลน้ำใจเด้อ เพลงขอมาจัดเป็นยกต่อไปก็แล้วกันเนาะ สวดให้ลูกชายข่อยแหน่ ให้ลูกชายหมอลำสุพัฒน์นำแหน่ ว่ายังไงคะคุณนาย อุ๊ย อย่าลำโบราณหลายลอง จ้า เต่างอย หนูใหญ่ก็มาขอหนูใหญ่ อย่าฟ้าวง่อยหลาย ใจเย็นๆ ใส่ละหมอแคนข่อย เอาดวงหน่อยเด้อลูก ใส่ละ โอ้ย อย่าลำโบราณหลายพะนะ เต้ยไปนำเลยพะนะ ใจเย็นๆ ลำโบราณ อนุรักษ์ของเก่าสันตัวเนาะ โอ้ย อย่าด่าแม่งบเด้อ คันสิด่า ด่าผู้ไปจ้างพุ้นเด้อ แม่นบ่พี่สมบูรณ์ ผู้ใดบอกลาวจ้างหมอลำผู้เฒ่าแม่นบ่ ฟังไว้โลด จักหน่อยก็สิเบิดแล้ว หมอลำรุ่นเนี่ย บ่มีผู้สิมาลำแล้ว มีแต่ผู้สิร้องเพลง เพิ่นบ่ฟังแล้ว หมอลำผู้เฒ่า ก็สิมีบ้านงิ้วนี่ล่ะ ฟังอยู่เดี๋ยวนี้เนาะ ค่ะ ดนตรีเล่นโลดเด้อ บัดข่อยบอกเอาเด้อ ร้องได้บ่ร้องได้ก็ซ่อยกันล่ะ เอาล่ะฮะนี่โจโบเอ้ย แกมาโจโบ บัดนี้ผัวดอกดูสิขอรายงานตัว ละโจโบเอ้ย แกมาโจโบ บัดนี้ผัวดอกดูสิขอรายงานตัวสาวหมอลำ แฟนหมอลำว่าอยากฮู้บ้านอยู่ถามหาสู่ ถามหาผัวถามกอบผัวเฮือนซานอยู่สถานเมืองใดสิขอกราบ แล้วขอไขแม่ละไมเหมือนมอง สงบอยู่แหลมทอง พร้อมเทิงแคว้นประเทศไทยยังสดใสปานแหวน อยู่ในแคว้นเมืองมหาสารคาม อยู่ดีธรรมดา เรื่องบุตราก็เคยเอี่ยวตลอดเกี่ยวบ่ละบือ สาวสงบก็เคยมองเรื่องพอครองก็เคยมี บ่าวฟังลำยินดีอยากเป็นแฟนประจำอยากได้บ่ ตั้งแต่ก่อนหมอลำสงบพงษ์อุทา อยากเปลี่ยนนามสกุลบ่ เดี๋ยวนี้เป็นหมอลำสงบดาวดวงใหม่ อยากได้บ่ อยากได้เมียหมอลำสิไปตาม สารคามบ้านโคกลาม แล้วไปบ่นอ นั่งทางใน นั่งทางนอก นั่งทางขอบ นั่งทางกลาง ไปบ่นอ ไปเบิกบานอารมณ์ ไปเที่ยวชมทีวี ไฟแสงสีสลับแสงยามมื้อแลงแดดร้อนๆ ไปพักผ่อนแก้สวารามีตุกันเหล้ายา เทิงกับแกล้มราคาสูง เบิ่งเป็นหยัง เบิ่งสาวเมืองสารคาม เบิ่งสาวบ้านโคกลาม เมืองควายตู โอ้ยละน้อง พี่น้องเฮาชาวไทยเอ้ย เอาอันนี้ก็ฟังเอาเด้อ ก็ฟังเอาเด้อ เจ้าไปคุณพ่อศรัทธา บัดนี้ฉันละก็เรียนละทุกคนโปรดทราบ ฉันละก็เรียนละทุกคนโปรดทราบ นั่งฟังลำละนะแม่นสับลาบ สับลาบ เทิงบ่าวเทิงสาว ตั้งหัวดำหัวขาว เทิงนายเทิงไพร่ เทิงหน้าเหลวละกำนันละผู้ใหญ่ไปตำรวจทหาร เด้อคุณแม่เทิงข้าราชการละเทิงนายเทิงไพร่ ตลอดเด้อตลอด พ่อข้าใหญ่พ่อข้าใหญ่อยู่ในลูกศิริจะแตกสามัคคีใจนักกะก่อ ให้ละแล้วละเป็นมิตรติดต่อไปหน้าที่การงาน อย่าละแล้วอย่าประพฤติเป็นพาลูกหลงจงจบ จงพากันเด้อละแม่นละประกอบ ประกอบไปหน้าที่ละทางดีโลก ก็ใจเสรีปกครองของเกี่ยว ให้นานนาลากาละปันเสียวเบิดโลกโลกา คนเดิมเมียละของเฮาเกิดมาอยู่หลังอากาละไรลูก เกิดในพื้นเดือละแม่นจุกลูก จุกลูกอยู่ฟ้าหน่วยเดียวกันละฟ้าหน่วยเดียวกัน บ่แม่นฟ้าคนละแผ่นดินคนบอน ตั้งนานแล้วละแต่ครั้งแต่ก่อนกะล่วงแล้วหลายวัน นานเดิมเมียละมาแล้วหลายพันล้านปีนี้จาก เกิดมาแล้วเด้อละแม่นดันดาก ดันดากไปกะละแพละพันผู้ผู้เกิดก็ละหัวผู้ตายไปหลายหุ่น พวกลูกหลานนั้นเลยหุ่นลงเขาลืมก็กะต่อมาอีก กายก็กะแตกไปหลายงาตั้งแต่ก็ละเพิ่นว่าละพ่อละแม่ละเดียวกัน อังกฤษนั่นจังว่าเยอะละมาละกินแก้วแมวแขก อยู่ละแล้วกะต่อมาเลยแปะไปกะละฮอดภาษาเป็นบ้านสองเกหากะปิวพันทุกอย่างโอ้ย นานนานนานนาศาสนากะตั้งนับถือคนนั้น แต่ก่อนนั้นละก็พอเดียวกันไปกกดื่มลืมหาก แม่เดียวกันละกกดื่มลืมหาก เดี๋ยวนี้เด้อเพิ่นแผ่ออกมาก ออกมากจนว่าอังโลกกี่แพ้ ออกมากจนว่าอังโลกกี่ ขอให้สามัคคีกลมเกี่ยวปันข้าว ฮักกันเด้อ ฮักกันแพงกัน เว้ากันค่อยๆ ให้ฮักแพงกันไว้คือข้าวเหนียวนึ่งใหม่ๆ เด้อ คุณสมบูรณ์เด้อ ผัวฮักเมีย เมียฮักผัว บ่ต้องไปเอิ้นเสียดอก ลาวบ่เป็นคนลืมตั๋วงัวลืมตีนก็แล้วกัน คำว่าเสียใส่ให้กันซื่อๆ สำคัญอยู่ที่ใจ แม่นบ่อ้าย คนจะรวยที่น้ำใจมิใช่หน้า คนจะสวยสวยจรรยาใช่ตาหวาน คนจะแก่แก่ความรู้ใช่อยู่นาน คนจะรวยรวยศีลทาน ใช่บ้านโต เงินคำมันเปลี่ยนนิสัยคนบ่ได้ ลาวก็ยังจักฮักษาประเพณีอีสานบ้านเฮา ผู้ลางคนเกษียณอายุราชการ เกษียณอายุเฮ็ดงานแล้ว แม่นบ่จ้างหมอลำมาให้คนฟัง ก็บ่มีผู้ใดว่าหยังได้ อันนี้แสดงว่าลาวเป็นคนมีน้ำใจ มีปัญหาเรื่องรถ ปรึกษาได้เด้อ เป็นอ้ายเป็นชายของเจ้า โตโยต้าอย่างเดียวไปไวมากคล่อง รถเก๋งข่อยกะโตโยต้า ตัวเจ้าบ่มื่นตาติ ห่วย มาสร้าง เอาหาเนี่ย มาคนละเฮานี่เกิดเป็นคนไทยแล้ว กูก็ตระกูลโกดกะโพดนานแล้ว ว่าดีขนาดแล้ว นักแล้วกะแนวเสื้อไทย พวกพี่น้องอยู่เป็นประเทศใด ไทยบ่โกลาหลเป็น นาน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  เป็นคนมีธรรมะละแต่ละไทยน้อย ไทยน้อยละคอยปฏิบัติละกะแปรศีล แต่บ่ได้ห่างแปร นักแล้วแปรว่าบ่เห็นทางอริยะมรรคนั้น มรรคนั้นแปรกะละพร้อมสู่คน สาเหตุนี้ทำให้สัพประเทศพูดไทยผ่านนานหลายหลาย นาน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 ละพันปีบ่เคยสูญจากไทยไปมาง ไปมาง แปลว่าคนไทยสร้างศาสนาน้อมใจ ถือพระธรรมมาวินัยปฏิบัติเยียดบาดแปลกะละไรดังกอง รัฐบาลพาพ่อแม่พี่น้อง นักนับกระทำดีมีการพัฒนานักกะแนแนวพระใด นิสัยคนนั้น ไทยก็กลมเกี่ยวกันขนาดกะฮักษาเด้อละมาห่วงทินซ้ำ ทินซ้ำมีธรรมแท้ทั่วไป ถือกษัตริย์และพระกะเถิดไปกะสูงส่งคงทน คนไทยเฮานั้น ทุ่นทนเถิดพระองค์เหนือฟ้า นับแต่บัดใดมาพากันทุ่นเถิดไปกษัตริย์ไทยทรงแทนจัง อันนาละถือว่าเป็นแดน เป็นแดนดินกษัตริย์สืบไว้ไทยภาษางาม เมืองไทยเฮาจังอุดมเข้าน้ำงามสง่าป่าผักจัก นาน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  เพิ่นถ่ายทำรายการเฮาสิลำมาแลแปะแปดบ่ได้ ออกโทรทัศน์มันต้องมีหม่องฟัง บ่แม่นสิไปเอาแต่เพลงเพิ่นมาร้อง เพิ่นสิมาปรับเอาละ แฮ่งบ่มีเงิน แต่เพิ่นสิมาถามเอาค่าเพลง บัดละมันสิยากอีกละ เอาอันนี้กะเมืองไทยเฮาจังอุดมเข้าน้ำงามสง่าป่าผัก จักเด้อแม่กะเป็นละเมืองศักดิ์สิทธิ์ ฤทธิ์ที่ลงลือกอง เฮาถือครอง พุทโธเททั้งดินเดประเทศ แต่พวกไปฟ้าประชาเสื้ออยู่สบาย จันสงบ ดาวดวงไม่ขอปากน้องและอ้าย คิดเบิ่งให้มันคัก รู้รักสามัคคี รู้รักสามัคคี มาละจะคือเฮาฮักชาติไทยเฮาได้ คนไทยเฮานั้น ทั้งสิ้นบาลีละไทย และกะเป็นพระกะละห่วงแหน ชาติเด้อแม่ชาติกษัตริย์คิดไว้ คิดไปกะไปหน้าอย่าเมิน เสิร์ชเด้อแม่อ้ายละสิ่งชั่วกว่าบ่าบายมอง ของนางแล้วกะบ่ดีเศร้าสักกะละไรไก่เวทเปกะละโกละกันตัวไปเสิร์ชเศร้าบ่วางเดินกันไปตามทางอริยมรรคนั้น มักนั่นไปกันละพร้อมจังดี คนเกิดมามีชาติเดียวตอนนี้ดีสัวเฮาเฮ็ด อยากสำเร็จอริยละมรรคผลโทษทาง โทษทางทางบ่ดีกายหน้าเศร้าสะบ่เล่ามาเกิดเป็นคนชั่วช้ามันพาเสื่อมตัวไป ขอบคุณหลายๆ เด้อ พ่อบักปูปิเด้อ อยู่ดีมีแฮงเด้ออ้ายเด้อ ร่ำรวยร่ำรวย ของแข็งมื้อละ 20 เทื่อเด้อ นอนฮูเมื่อตอกเอาตอกเอาเด้อ มันจังถืกใจตัวเนาะ แม่นบ่พ่อใหญ่ไส้ หมอลำสงบดาวดวงใหม่ ดาวดวงใหญ่ ดาวค้างฟ้า ยังเป็นดาวที่ค้างฟ้า รอเวลาจะล่วงโรย ลูกเต้าผู้เกิดใหม่ใหญ่รุ่นก็สิซ้อนขึ้นมา แม่กับพ่อผู้ปีนขึ้นไปฮอดปลายไม้ก็สิตูดลูดลงมา ขอบคุณหลายๆ เด้อ มหาลัยสารคามที่มอบรางวัลนาคราชให้แม่งบ หมอลำดีลำฟรีในบางครั้ง เอิ้นยามใดก็แล่นยามนั้นแหละพี่สมบูรณ์เอ้ย มีคนสองคนเพิ่นเอิ้นไปลำก็ลำคือเก่า ไปฟรีดูหลายเพิ่นก็เลยว่าซอยสังคม เอิ้นหยังก็ไป สอนเด็กน้อยก็เฮ็ด อิหยังก็เฮ็ดเบิด แต่ว่ารับนาคราชเพิ่นมาแล้ว จักว่าสิสมรางวัลเพิ่นหรือบ่ดอก ขอบคุณหลายๆ สำหรับครูเบียร์ และก็อาจารย์ในมหาลัยที่เพิ่นคิดเห็นความสำคัญของแม่งบเนาะ ขอบคุณหลายๆ เด้อ บ้านอยู่บ้านโคกลาม ตำบลบอระบือ อำเภอบอระบือ จังหวัดมหาสารคาม เสียสีสมๆ นะ บ้านเดียวกัน นามสกุลเดียวกัน บ้านโคกลาม เนาในห้องบอระบือ บ้านโคกลาม เอาฟังประวัติบ้านโคกลาม ฟังประวัติบอระบือ คนบ้านข่อยตัวเนี่ย เอาอันนี้ก็ฟังเด้อแม่ ละไปอีกก่อนนะ ประวัติป่านาเกลือ เพื่อละแล้วก็ให้คนไทยจะมาหุ่นละเล่ร่อน เล่ร่อนลำไปต่อละฟังได้ไปคนไทยคนจือ เกลือสินเทากะบ่ละเบื่อธรรมะปีว่านี่ลำจีว่าไป ว่าไปปทุมรัฐอยู่ใต้เลยใส่สุวรรณภูมิ ล้วนนาเลยว่ากะแต่ซุ่มนาเกลือกะเพื่อไผจำได้ เขตอำเภอละสิสะไลปูละลงมูลน้ำสูงทวงเด้นอมาลำเสียวเขตนี้ เขตนี้อีสานต่างหางมี บ่ละบือเพิ่นมาตั้งแต่กี่อาศัยทงลำเสียว แม่น้ำนั้นแม่น้ำเดียวไหลลงสู่มูลมีแหล่ มีแหล่หลายอำเภอมาตุ่มมาเอาเกลือเพื่อแผ่ ปานเด่นเนาะละกันจิละบ่แผ่ภูมิพื้นภาคทะเล หลายเด้อแม่จังหวัดอยู่นี่ แจกแจกขยายไปซับได้ดีละของไทยอยู่อีสานละนั่นแล้ว นั่งแล้วแถวอุดรมีล้นแถวอุบลนครราช ให้นั่นเด้อละว่าภาคนี้ใส่เกลือแหล่แต่นาน คนโบราณตั้งแต่กี่บ่ทำมากพอประมาณ ทำเพื่อกิน ทำเพื่อทานแลกของเกลือก่อน บ่ได้มีคำอ้อนขอกันก็ได้อยู่ ผู้พี่เกลือเพิ่นว่าบ่ได้ซื้อ ได้ซื้อขอให้ปลอดใจมือ บ่ละแล้วบ่คือกับซุมื้อสมัยใหม่ใจยัก บ่ละแล้วบ่รู้จักพอดี ทวีหาได้ทำอะไรระวังสิไปไกลกินสินใจ เอาอันนี้ทำเด้อแม่อันระวังซื้อขายเจรสินใจไปคันผู้ซื้อก็อยากได้เงินหลาย ผู้ขายผู้ซื้อ ผู้ซื้อไปเลยหือแผ่นดิน ลวดหน้าแล้วลวดบ่มีบ่สิสมัยใหม่ใจทุกข์ เลยเด้อแม่เลยบ่มีความสุข จังคนสมัยปุ่นพ่อเจ้าคุณละฟังแล้วหวนเห็นหรือบ่ประวัตินาเกลือต่อบัดนี้หันเข้าเรื่อง เข้าเรื่องกะเมืองบ้านแหงเอา เว้าเรื่องน้ำหนองบ่บ่ละเบือ ผู้ใดเคยเห็นน้ำหนองบ่บ่ละบือบ่ เอาอันนี้เขาเว้าเรื่องน้ำหนองบ่บ่ละบือก็เลยละแนวปูปลาไปสามาอะไรก็มีอะไรลูกกุ้งซิวเซวแนวสับปะเกาหน้าก็เก่าเข่งบ่ละมากมี หนองบ่นี่ปลามากไปลึก หนองบ่นี่ปลามากกะไปลึก แต่บ่มีปลาเบิดไปทางตู้กงนาดประมาณละไประวังน้ำใสงามปานแว่นตุ้น นาดแล้วปลาลำเสียวกะแม่เลือดูน้ำหลากโลน หลากโลนเอาไหลย้อยเวยใส่มูล ปลานาดแล้วกะคือละมาแต่พูน เที่ยวทองลำเสียว เที่ยวไปมาจังว่าปลามีโลน ยามมีโลนกลางน้ำใสงามไม้ไผ่โลน กลางน้ำใสงามไม้ไผ่แต่ก่อนมีไม้ใหญ่กะยุ่งยากงางน้ำไปยามม่อนห่มเย็น อันนี้เป็นประวัติศาสตร์เมืองหนองบ่อ เมืองหนองบ่อเนี่ยเป็นบวกควายนอน 1,600 ไร่โดยประมาณ ฤดูกาลฝนแห้งเป็นแอ่งโฮมยั่งน้ำไหลลงตามลำห้วยเป็นลำเสียวไหลแล่น ลงร้อยเอ็ดเขตแคว้นลงใต้ต่ำไป อันนี้เป็นประวัติศาสตร์บ้านหมอลำสงบเด้อ เข้าใจลูกผัวขั้วก้นขั้วก๋อย บ่ต้องเกี่ยวก่อนถาม ไปยามบ้านสารคามบ้านโคกลาม อันนี้เข้าใจดี สรุปรูปท้ายมื้อนี้เป็นงานหยัง งานเกษียณอายุการทำงานของยาอ้ายใหญ่ แล้วก็มีการถวายหยังก่อน โอ้ มีการถวายพระพุทธรูปสามองค์ แม่นบ่ ถวายพระพุทธรูป พระแก้วมรกต มาถ่าแม่ฮะนี่ มาถ่าแม่ แล่นถ่าแม่ มาถ่าแม่ ผู้ใดอยู่ตารางสองบักนั่นไปทางใดล่ะ ต้นดอกเงินกำลังโลน มาถ่าแม่ลูกไส้ล่ะ น้องก๊อตไปไส น้องธนาไปไส มาถ่าแม่ลูก อีแม่อย่าฟ้าวย่างหนีลูก ข่อยบ่ทันมาแม่แม่ นี่ละเพิ่นว่าบุญบ่ให้ย้อยให้บ่หย่อน บัดยามเพิ่นบ่ให้รางวัลมันพากันฟ้อนหยังแงะๆ อยู่นี่ มาถ่าแม่ แม่มึงนี่อยากอายขึ้นมาบัดนี้มึงคักบ่ ฝากไว้ก็ได้ บ่ต้องห่วงดอกซ้ำใบลอยนะ ฝากไว้ติ ป้าด จะมาเหลี่ยมงามแต่มือแม่ ถามว่าสิเอาเมียน้อยอีกจักคนบ่ ก็บ่ปากบ่ติง ฝากไว้ให้ลูกชายสามคน แม่นผู้ใดล่ะบ่ทันได้ เออ สามคน เอาอันนี้ เขาเอาซ้ำนี่ เอาล้านนอลุงสิเขาไปเจ็บไว้ก่อนล่าง ลาผู้ฟังอามันเนี่ยมาเด้อ เด้อ แล้วไปหน้าไปหาก่อนละมันตัว เอาล้านนอ ล้านนอ ล้านนี่ก็ฟังมาละวังดูน ว่าจังใดก็บักผาแดง ท้าวผาแดง ธาตุไคหัวใจไฟ ก่อนสิไปทางอื่น เอานิทานนี่ซะก่อน ผู้เพิ่นอยากฟัง หาเพิ่นอยากเมือ เออ อีแม่ทางนั้นอยากฟัง ท้าวผาแดงนี่เป็นแฟนนางไอ บ่แม่นผัวเด้ ผู้เป็นผัวแท้ๆ หากแม่นบ่าวพังคี ผัวอีหลีจริงๆ หากแม่นพังคีท้าวผาแดงเป็นแต่ชู้คราวได้ร่วมกัน ท้าวพังคีนี่เป็นกรรมเป็นเวรนางไอตั้งแต่ในอดีตชาติ ตอนนั้นเป็นผัวกับนางไอ พากันไปยามหญ้า เมียหาบของผัวก็บ่ซ่อยหาบ ไปข้ามน้ำผัวก็บ่ให้ไปนำ อยากกินหมากไม้ เสบียงเบิด ผัวขึ้นกินหมากไม้ผู้เดียว กินอิ่มแล้วหนีจ้อยบ่ห่วงนาง ขึ้นกินหมากไม้จนว่าอิ่มลงมา ผัวหนีแล้วก็ได้สาปแช่งแป๋งเวรไว้ว่า เกิดชาติหน้า ให้เจ้าเป็นผู้นำขอความฮักข่อยเด้อ สาปแช่งแป๋งเวรท้าวพังคีไว้ ท้าวพังคีก็เลยมาตายย้อนนางไอ อีแม่เอ้ย ท้าวผาแดงเป็นตาชู้ พังคีนั่นผู้แม่นผัวเนาะแม่เนาะ เอาฟังนิทาน ฟังนิทานแล้วจั่งฟังเต่างอยเด้อ ข่อยสิให้ฟังฮอดงัดทั้งงัดพุ้น ภาษาหยัง แต่ว่าเพลงซื่อๆ เอาอันนี้ ผู้เว้าซ้ำนี่สาก่อนนอลุงสิก็ไปเจ็บไว้ก่อนหลัง หลับผู้ฟังอามันเนี่ยมาเด้อ เด้อ แล้วไปหน้าหาก่อนละมันตัว เอาละนอ ละนอ นี่ก็ฟังบาละบอดู จะตามเรื่องผาแดงกับไอ จะตามเรื่องกับผาแดงกับไอ ต่อมาก็ไป เอาบ่คือละฟังบ้านต่อไป ก็จะตามเรื่องกับผาแดงนางไอ เท่านั้นแหละก็พังคีอยากได้ อยากได้ไปนะ แต่กี้คือย้อนทางกลาง บัดนี้คือย้อนมาทางหน้า อันนี้ก็พังคีอยากได้น้ำปูนบนเด่น ก็ต้องจังเสียนไล่จากกันนี้ โซกี้คิดก็ห้ำฮอนวอนโอ้ โอ้ กำปองให้ห้ำมาเด้อ นักจวกน้ำไปตามในไอ้คำ ผาแดงเดิน เดิน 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 มาแล้วอยู่กำ อยู่กำกับเมืองใจผาโฮงมา ฟ้อนตาแม่แม่ เจ้าสิฟ้อนบัดใดแม่ ปาดข่อยยาวปานนี้เจ้าคือสิบ่กล้าฟ้อน บางสักวันก็ได้กระเป๋าเงินเอามาฝากหมอลำสุพัฒน์ไว้ก่อนก็ได้ อันนี้ก็จะเป็นดาวบ่าวบ่าวผาโฮง น้องนางสาวไอ้แพงงามอย่าว่าเลยเอาในอ่อนกับเมืองขอบน้ำบ่อละมาเอาเน็ดเนี่ย เน็ดเนี่ยพี่งามยองของพัน พี่ น้องนั้นไปกำไฟเมืองขอม ลาไปกินกันสิไปแข่งไฟนางบัง เอาบุญสั่งสิงไฟข้างใหญ่มาเด้อ ไก่และไก่เอาบุญเต้าขากัน พระพวกนั้นไปกำไฟผาแดง บินใส่เส้งละบ่มีเมียสอกกะมาละร้อนเดียวละกะดังว่าละขึ้นกะมาเด้อ ไฟกำว่าขอมควงแข่งไฟ พระบาทไทยตกแต่งไฟหลวงละกะมาร้อนหมดไปแข่งไฟมวนโพม ก็ละมาล้อมบ้านเล็กเที่ยงคืนละสนุกเก๊กเกน เก๊กเกน เก๊กเกนกะมาเต้าหวมงานไปกุมความบ้านบ่าบ่าวผาแดง นำไฟมามาหวมหล่อละงานเจ้า มาเห็นเงาสาวงามแก้วไอ้ผาแดงคิดอยากได้สิจ่ายแก้วแก้วดอม กวางพยอมมาหอมชื่นใจเอ่ย